ముఖ దర్శనము చాలయా నాకు, నీ ముఖ దర్శనము చాలయా. ముఖ దర్శనము చాలయా నాకు, నీ ముఖ దర్శనము చాలయా. సమీపించని తేజస్సులో నివసించు నా దైవమా, నాకు నీ ముఖ దర్శనము చాలయ్యా. కోట్ల కొలది దేవదూతల సముఖములో చేరి గానము చేసేదను, నేను గానము చేసేదను. కోట్ల కొలది దేవదూతల సముఖములో చేరి గానము చేసేదను, నేను గానము చేసేదను. ముఖ దర్శనము చాలయా నాకు, నీ ముఖ దర్శనము చాలయా. ప్రైజ్ ది లార్డ్. ప్రభునందు ప్రియమైనటువంటి వారందరికీ నా హృదయపూర్వక వందనాలు తెలియజేస్తూ ఉన్నాను. ప్రతిరోజు ఈ విధంగా కలుసుకుని మీతో దేవుని యొక్క వాక్యం పంచుకోవడానికి దేవుడు నాకు ఇస్తున్న అవకాశాన్ని బట్టి నేను ఎంతో దేవుడిని స్తుతిస్తున్నాను. దావీదు మహారాజు చేస్తున్న ప్రార్థన, నేను ఎక్కలేనంత ఎత్తైన కొండ మీదకి నన్ను ఎక్కించుము అనే అంశాన్ని గురించి కొన్ని విభాగాలుగా మనం నేర్చుకుంటూ ఉన్నాం. ఈరోజు మన యొక్క ధ్యాన వాక్యంగా నిర్గమకాండము 3వ అధ్యాయము 1-2 వచనాలను చదువుకుందాం. మోషే మిద్యాను యాజకుడైన యిత్రోను తన మామ మందను మేపుచు ఆ మందను అరణ్యమందు అవతలకు తోలుకొని దేవుని పర్వతమైన హోరేబునకు వచ్చెను. ఒక పొద నడిమికి అగ్నిజ్వాలలో యెహోవా దూత అతనికి ప్రత్యక్షమాయెను. అతడు చూచినప్పుడు అగ్ని వలన ఆ పొద మండుచుండెను కానీ పొద కాలిపోలేదు. మనం చూసుకున్నప్పుడు ఇక్కడ మరి ఇది హోరేబు పర్వతాన్ని గురించి ఇక్కడ రాయబడి ఉన్నది. ఈ హోరేబు పర్వతానికి నేనేం పేరు పెట్టాలనుకుంటున్నానంటే ప్రత్యక్షతా పర్వతము. ఈ ప్రత్యక్షతా పర్వతం అనేది మన జీవితానికి ఎంతో ఆశీర్వాదకరమైనది, దీవెనకరమైనది. చాలామంది జీవితాల్లో విశ్వాసం మీద కట్టబడుతూ ఉంటారు. అది చాలా మంచి విషయమే. ఎందుకంటే చూచి నమ్మిన వారి కంటే చూడక నమ్మిన వారు ధన్యులని పరిశుద్ధ గ్రంథం అని బైబిల్ చెప్తా ఉంది. అయినను కూడా మరి దేవుని పిల్లలమైనటువంటి మనకు ప్రత్యక్షత అనేది కూడా చాలా ప్రాముఖ్యమైనది. నేను ఎక్కువగా గమనించినప్పుడు ఈ లోకంలో వాక్యం విని మార్పు చెందిన వారి కంటే కూడా దేవుడు ఏదో ఒక రీతిగా వారికి ప్రత్యక్షత పరుచుకున్న దాన్ని బట్టి వాళ్ళు నమ్మినప్పుడు వాళ్ళ జీవితం ఎంతో ప్రభావభరితంగా ఉన్నట్లుగా నేను గమనించాను. నా గమనికలోకి వచ్చిన విషయం అదని మీకు తెలియచేస్తా ఉన్నాను. ప్రత్యక్షత అనేది ఏం చేస్తుంది అంటే దేవుళ్ళో మనల్ని స్థిరపరిచేదిగా ఉంటుంది. మోషేకి దేవుని యొక్క పిలుపు, దేవుని యొక్క ఏర్పాటు ఉన్నప్పటికీ, మోషే దేవుని కొరకే పెంచబడినటువంటి విధానం ఉన్నప్పటికీ, మోషే తన బలంతో తన శక్తితో మరి ఇజ్రాయేలుని రక్షించాలనుకున్నప్పటికీ కూడా అది అతనికి సాధ్యం కాలేదు. అంటే ఎందుకు సాధ్యం కాలేదు అంటే మోషే సామర్థ్యాన్ని బట్టి అది జరగలేదు. మరి మోషే తక్కువడేం కాదండి, మాటలందు నేర్పుగలిగినటువంటి వాడు, సకల విద్యా ప్రవీణుడై ఉన్నాడని మోషేని గురించి రాయబడి ఉన్నది. సకల విద్యలు నేర్చుకున్నప్పటికీ కూడా, మంచి యవన వయస్సులో ఉన్నప్పటికీ కూడా తన శక్తితో చేయాలనుకున్నటువంటి పనిని చేయలేకపోయాడు. తన జీవితంలో ఉన్నటువంటి విషయాన్ని మనం చూసినప్పుడు మరి ఒక ఐగుప్తీయుడు ఇజ్రాయేలీలు కొట్టుకుంటూ ఉన్నప్పుడు ఆ ఐగుప్తిని చంపి ఇసుకలో పాతి పెట్టాడు. రెండోసారి ఇజ్రాయేలు కొట్టుకుంటుంటే మీరు అలా చేయకూడదన్నప్పుడు ఈ సంగతి ఫరోకు తెలిసిపోయిందని చెప్పేసి అతను ఎక్కడో దూరానికి పారిపోయాడు. మరి అక్కడ ఒక 40 సంవత్సరాల పాటు మరి తన మామయ్య అయినటువంటి యిత్రో యొక్క మందను మేపుతున్నాడు అని రాయబడి. మరి ఈ 40 సంవత్సరాల్లో మరి అన్ని విద్యలు నేర్చుకున్నటువంటి విద్యలన్నీ ఏమైపోయినాయి, తన యొక్క సామర్థ్యం అంతా ఏమైపోయింది, తన యొక్క బలమంతా ఏమైపోయింది అనే దాని గురించి మనం ఆలోచన చేస్తే అవి ఎందుకు పనికిరాలేదు. నిజంగా మనం చాలాసార్లు మన సామర్థ్యంతో, మన బలంతో ఏమైనా చేసుకోవచ్చు, మన జ్ఞానంతో ఏమైనా చేసుకోవచ్చు అని చాలామంది అనుకుంటూ ఉంటారు. మోషే కూడా ఏమనుకున్నాడంటే, నా బలంతో, నా సామర్థ్యంతో నేను కూడా ఇజ్రాయేలుని రక్షించగలుగును అని అనుకున్నప్పుడు
తనకు అర్థమైంది ఏంటంటే, నా బలంతో, నా శక్తితో, నా సామర్థ్యంతో నేను ఏ పని కూడా చేయలేను, నాకు దేవుని యొక్క శక్తి లేకుండా నేనేమీ చేయలేనని ఆయన మరి మిద్యాను దేశమునకు వెళ్ళిపోయినప్పుడు మరి అక్కడ హోరేబు అనేటువంటి పర్వతానికి వచ్చి ఆ మందను మేపుతూ ఉన్నాడు. బైబిల్ గ్రంథంలో రాయబడిన మాట ఏంటంటే, మోషే మిక్కిలి సాత్వికుడు అని రాయబడి. నేను ఆలోచిస్తూ ఉంటా అప్పుడప్పుడు, అసలు మోషేకి సాత్వికత అనేది ఎలా వచ్చింది? మరి ఆ గొర్రెలను మేపుతూ ఉన్నప్పుడు ఆ గొర్రెల యొక్క విధానాలను మనం చూసినప్పుడు గొర్రెకున్నటువంటి స్వభావం ఊరికే తప్పిపోయేటువంటి స్వభావం గొర్రెకుంది. మరి ఆ గొర్రెలను ఎంతగానో ఓర్చుకుంటూ తన ఎంతో సాత్వికత, అంటే ఒకవేళ ఆ 40 సంవత్సరాలు కూడా ఆ గొర్రెలు మేపే సమయంలో మరి మోషే సాత్వికత నేర్చుకున్నాడేమో. మరి ఆ సందర్భంలో ఆ మిద్యాను దేశంలో హోరేబు అనేటువంటి పర్వతం మీద మోషే ఏం చూశాడంటే, ఒక ప్రత్యక్షత అనేది చూశాడు. ఆ ప్రత్యక్షత ఏంటి అంటే, ఒక పొదలో దేవుని యొక్క అగ్ని రగులుతూ ఉంది. పొద మండుతూ ఉంది కానీ ఆ పొద కాలిపోలేదు. ఆ వింతేంటో చూద్దారని దగ్గరికి సమీపించినప్పుడు దేవుడు మోషేతో మాట్లాడతాడు కదా, మోషే, నువ్వు నిలుచున్నటువంటి స్థలము పరిశుద్ధమైనటువంటి పర్వతం ఇది, నీ చెప్పులు విడువు అని చెప్తా ఉంటాడు. అక్కడ మోషేతో దేవుడు మాట్లాడుతూ ఉంటాడు. ఇదే ప్రత్యక్షత. నిజంగా మన జీవితంలో దేవుని యొక్క చిత్తం, దేవుని యొక్క ఏర్పాటు, దేవుని యొక్క ఉద్దేశం ఉందని మనకు తెలుసుకున్నప్పుడు అది మనం ప్రత్యక్షత ద్వారా మనం ఏం చేసుకోవాలంటే దాన్ని మనం రూఢిపరుచుకోవాలి. ప్రత్యక్షత అనేది మనల్ని ఏం చేస్తుందంటే స్థిరంగా నిలబెడుతూ ఉంటుంది. ఒక ప్రత్యక్షత కలిగినటువంటి వ్యక్తికి, ప్రత్యక్షత లేనటువంటి వ్యక్తికి చాలా వ్యత్యాసం ఉంటూ ఉంటుంది. ప్రత్యక్షత అనేది మన జీవితానికి ఎంతో అవసరమై ఉన్నది. ఈ ప్రత్యక్షత పర్వతపు అనుభవంలో మనం ఏమి నేర్చుకోవచ్చు అంటే, దేవుని యొక్క ప్రత్యక్షత మనల్ని స్థిరపరిచేదిగా ఉంటుంది. నిజంగా దేవుడు మోషేకు ప్రత్యక్షమైనప్పుడు మోషేకు ఉన్నటువంటి దర్శనం అనేది అక్కడ స్థిరపడింది. మోషే ఏం చేయాలో తనకి స్పష్టంగా అర్థమైంది. మోషే ద్వారా దేవుడు ఇజ్రాయేలుని విడిపిస్తాడు అనేటువంటి ఒక నిశ్చయత అనేది కలిగేటట్లుగా దేవుడు అతనికి ప్రత్యక్షమైనట్లుగా మనం చూస్తూ ఉంటాం. ప్రియులారా, నిజమే, మన జీవితాల్లో ప్రత్యక్షత అనేది చాలా ప్రాముఖ్యమైనది. దేవుడు ప్రత్యక్షమవుతాడా, దేవుడు మాట్లాడతాడా అని చాలామందికి దినాల్లో కూడా ఎన్నో సందేహాలు, అనుమానాలు కూడా ఉన్నాయి. మన దేవుడు మాట్లాడే దేవుడై ఉన్నాడు, తన ఉద్దేశాన్ని తెలియపరిచే దేవుడై ఉన్నాడు. అంటే బైబిల్ పరంగా అందరికీ కలిగి ఉండాల్సిన చిత్తం ఉంది. వ్యక్తిగతంగా నీ విషయంలో కూడా దేవుడికి ఒక చిత్తం అనేది ఉంది. ఒక గొప్ప దైవజనుడు ఏం చెప్పాడంటే, ఈ భూమి మీద ఇంతవరకు కూడా దేవుని యొక్క చిత్తాన్ని సంపూర్ణంగా గ్రహించి ఆ చిత్తాన్ని చేసేవాళ్ళు కోసం ఈ యొక్క ప్రజలు ఎదురు చూస్తూ ఉన్నారు. ఆ వ్యక్తి ద్వారా దేవుడు గొప్ప కార్యాలు చేస్తాడు అనేటువంటి విషయం. మరి నిజంగా నీ జీవితంలో కూడా దేవుడికి ఒక చిత్తం, ఒక ప్రణాళిక అనేది ఉంది. మరి నీకు కూడా నీ ఇష్టం అనేది కొంత ఉంది. అయితే దేవుని యొక్క చిత్తం నువ్వు తెలుసుకొని చేయగలిగితే నిన్ను బట్టి నువ్వు అనుకున్న దానికంటే కూడా దేవుడు నిన్ను గొప్పగా ఆశీర్వదించి దీవిస్తాడు. మోషేకి మరి తన ప్రత్యక్షతను కనపరచడానికి దేవుడు మరి చాలా ఇంచుమించు 80 సంవత్సరాల వయస్సులో దేవుడు మోషేను దర్శించాడు. మోషేకు దేవుడు తన యొక్క ప్రత్యక్షతను ఇచ్చాడు. ఇజ్రాయేలుని విడిపించడానికి ఒక గొప్ప సూచనని ఇచ్చాడు. మోషేకు దేవుడు అధికారం ఇచ్చాడు. ఇజ్రాయేలుని విడిపించడానికి ఒక గొప్ప ప్రవక్తగా ఉన్నాడు. ఇప్పటికైనా సరే ఇజ్రాయేల్ దేశంలో ఇజ్రాయేలీలు కానీ మరి అనేక మంది మోషే అంటే చాలామంది ఇష్టపడుతూ ఉంటారు. కారణం ఏంటంటే మోషే దేవుడి చేత చాలా ప్రత్యక్షత పొందినటువంటి వ్యక్తిగా మనం చూడవచ్చు. మోషేకు ఉన్నటువంటి ప్రత్యక్షతలు చాలా విశేషమైన ప్రత్యక్షతలు. కొత్త నిబంధనలో కూడా పౌలు గారు కూడా నాకు విశేషమైన ప్రత్యక్షతలు కలవన్నాడు. పేతురు, యోహాను వీళ్ళందరూ కూడా, యోహాను అయితే జరగబోయే భవిష్యత్తును గురించి కూడా ప్రత్యక్షతను పొందగలిగాడు. నేను సేవకునికి ఏం చెప్పాలనుకుంటున్నానంటే, కనీసం నీకు జరగబోయే విషయాలు తెలియకపోయినా, లేకపోతే నీ జీవితంలో ఇతరుల జీవితాల గురించి నీకు తెలియకపోయినా, కనీసం నీ విషయంలో దేవుని యొక్క చిత్తం ఏదో దేవుని యొక్క ప్రత్యక్షత ద్వారా నువ్వు పొందితే అది ఎంతో ధన్యత అని మీకు తెలియజేస్తూ ఉన్నాను. మోషే విషయంలో దేవుడు కలిగి ఉన్నటువంటి ప్రణాళిక, ఉద్దేశాన్ని దేవుని చేత ప్రత్యక్షత పరచబడిన వాడై మోషే బయలుదేరినప్పుడు మోషే దేవుని చేతిలో ఒక బలమైన సాధనంగా మారినట్లుగా మనం చూస్తూ ఉంటాం లేఖన భాగాల్లో. నిజంగా నీ విషయంలో కూడా
దేవుడు ఒక ప్రణాళిక, ఒక ఉద్దేశం, ఒక చిత్తము, ఒక ఏర్పాటు కలిగి ఉన్నాడు. నీవు నీ ఇష్టానుసారంగా జీవిస్తున్నావో, దేవుని చిత్త ప్రకారంగా జీవిస్తున్నావో నాకు తెలియదు. కానీ ఒకవేళ నువ్వు నిజంగా దేవుడి యొక్క ప్రత్యక్షతను చూస్తే ఇక నీ ఇష్టానుసారంగా కాక దేవుడి చిత్తం ఏదో దాని ప్రకారం చేసే కృప దేవుడు నీకు అనుగ్రహిస్తాడు. అట్టి ప్రత్యక్షత, ఈ ప్రత్యక్షత కొండలో మనం ఏమి నేర్చుకోవచ్చు అంటే, చాలామందికి ఆశ ఉంటుంది దేవుడు నాతో మాట్లాడాలని. కొంతమంది మొదటగా ఆసక్తిగా అయ్యా నాతో మాట్లాడని కాసేపు కూర్చుని ఆవలంతులు వచ్చి పడుకుంటూ ఉంటారు. ఇక దేవుడు మాట్లాడలేని సరిపెట్టుకుంటూ ఉంటారు. కానీ మనం దేవుని యొక్క ప్రత్యక్షత పొందే వరకు కూడా ఆయన సన్నిధిలో మోకరించి ప్రార్థన చేస్తూ ఉంటే దేవుడు ఎంతగానో మనల్ని ఆశీర్వదిస్తాడు. తన ప్రత్యక్షతను కూడా మనకు అనుగ్రహిస్తాడు, మనతో మాట్లాడుతాడు, మన ఎడల ఆయన కలిగి ఉన్న ఉద్దేశాన్ని, చిత్తాన్ని బయలుపరుస్తాడు. ఆ చిత్తాన్ని తెలుసుకొని నిజంగా మనం దేవుడి చిత్త ప్రకారం చేసే వ్యక్తులమైతే మన జీవితం మనకు సంతోషకరంగా ఉండటమే కాకుండా అనేకులకు సంతోషకరంగా ఉంటుంది. దేవుడి కొద్ది మాటలు దీవించునుగాక. ఆమేన్. పరిశుద్ధుడా, నీ శ్రేష్టమైన నామాన్ని స్తుతిస్తూ గణపరుస్తూ ఉన్నాం. దేవా, నేను ఎక్కలేనంత ఎత్తైన కొండ మీదకు నన్ను ఎక్కించు అని భక్తుడైనటువంటి దావీదు చేసిన ప్రార్థనలో కొన్ని విభాగాలుగా నాయన నీకు వందనాలు. పరిశుద్ధ పర్వతము ఎక్కాలని, రూపాంతరపు పర్వతం ఎక్కాలని నాయన నీకు స్తోత్రాలు చెల్లిస్తున్నాము. నాయన సమర్పణ కొండ ఎక్కాలని, ప్రార్థనా కొండ ఎక్కాలని, ఇదిగో చివరిగా ఈరోజు మీరు మాతో మాట్లాడారు ప్రత్యక్షతా కొండ. ఈ ప్రత్యక్షతా కొండలో నాయన నీకు వందనాలు. మా విషయంలో నీ చిత్తాన్ని తెలుసుకొని దాని ప్రకారం జీవించేవారిగా ఉండటానికి మోషే హోరేబు పర్వతం మీద నీ చిత్తాన్ని తెలుసుకొని ప్రజలను విమోచించే ఒక విమోచకుడిగా ఎలా మారాడు. మా జీవితాల్లో నీ చిత్తాన్ని తెలుసుకొని నీ చిత్త ప్రకారం నడిచే కృపను మా అందరికీ దయచేయండి. అలాంటి ప్రత్యక్షతలు ప్రతి ఒక్కరికి అనుగ్రహించండి. సమస్త ఘనత, మహిమ, ప్రభావాలు మీరే పొందవలసిందిగా ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి శ్రేష్టమైన నామములో అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యూ. దేవుడు మీ అందరినీ దీవించునుగాక. ప్రైజ్ లార్డ్.